ข้าวแล้ว เอางัวเข้ามาผูกเต็มอยู่ ลมห่วยๆ เลยพี่น้อง ตอนเช้านี่ลมเย็นอยู่ ลมห่วยแล้ว ไอ้นี่เกี่ยวยังบ่ได้เอาเข้า มันมัด มันได้คน ทางเสีย ทักทายยามมื้อเช้า น้ำหมอกหลายหลายพี่น้องเอ้ย เก็บเกี่ยวข้าวเรียบร้อยแล้ว แถวนาตีนบ้านเนาะ แปนเอิดเติดอยู่บ้านนี่ ทางเก่าเลย ทางที่เคยเที่ยวนี่มีแต่ข้าวเดืองตอนนั้นน่ะ แล้วแล้วพี่น้องเอ้ย เก็บเกี่ยวคู่มื้อนี่ก็รวดเร็วทันใจ ไวไว เงินเนาะ อันนี้แหละเพิ่นว่าอำนาจเงิน อำนาจเงิน เฮ็ดหยังก็รวดเร็ว เฮ็ดหยังก็ได้ เจ้าของนาเพิ่นจ้างเอาพี่น้องเอ้ย แป๊บเดียวเนาะ แล้วไปเลย ตัวเขียวยังแต่อีกเจ้าหนึ่ง เจ้านี้เรียบร้อยแล้วนะ ยังเหลือแต่ปั่นเอาหมากมันบาดนี่ เพิ่นเอามากองเนี่ย อันนี้ก็คือสิบ่เกินมื้อนี้ดอก ยังน้อยหนึ่ง เต็มสางบักใหญ่หนึ่ง นะ ข้าวเพิ่น เพิ่นเฮ็ดสางเมี้ยนแบบนี้ เต็มสาง นี่นาตีนบ้านเพิ่น เก็บไปเดือแต่ต่อเฟืองบาดนี้ บรรยากาศมันนี่ก็คือเก่าคือเดิมเนาะ ลุงใหญ่มาอัปเดตบรรยากาศอยู่บ้านนอกบ้านนาเฮาให้เบิ่ง นี่เกี่ยวไว้แบบนี้ บรรยากาศก็แดดยามเช้าๆ สวยมาแล้วก็ฮ้อน ตอนเช้าๆ นี่ยังอุ่นๆ ยังพอดี เฮ็ดเวียกเฮ็ดงานก็ลงแต่เช้าๆ พอได้เวียกหลายเติบแล้วก็มันแดดฮ้อนแล้วก็ขึ้นพักผ่อน แดดดีเด้อพี่น้องเอ้ย คือเก่าคือเดิม ลุงใหญ่ก็ยังบ่ได้เกี่ยวข้าวพี่น้อง ข้าวก็ยังนี่แหละ ประมาณนี้แหละนี่ อันนี้ข้าวคนอื่น แต่ว่า โอ้ ข้าวลุงใหญ่อยู่ทาง ลักสิย่างลงไปเบิ่งอัน สอดเบิ่งอันนั้นนำไฮ่นาก่อน พวกท่อระบายน้ำออกจากไฮ่นา เป่งลงแล้วก็เอาแยงตรงไว้ ย่านว่ามีปูมีปลาตกลงไปหั่น ถ้าเฮาบ่เยี่ยมบ่ยามก็มันเน่าถิ่มซื่อๆ เฮาต้องลงไปยามตอนเช้าตอนแลง พอได้อยู่ได้กิน พอได้หมกได้ปิ้งได้นั่นอยู่ ปลาก็ยังมียังค้างอยู่นำไฮ่นาเล็กๆ น้อยๆ เนี่ย บางบ่อนก็แห้งคักปานหยัง บางบ่อนก็ยังอยู่นำแจมันแบบนี้แหละ ตะล็อกตะแลกแบบนี้แหละ เริ่มแล้ว เริ่มสิเข้าฤดูหนาว ฤดูแห้งแล้งแล้ว หลังจากเก็บเกี่ยวข้าวนาปีแล้วก็เข้าสู่ฤดูหนาว ฤดูแห้งแล้งแล้วบาดนี้ บรรยากาศบ้านเฮา อยู่หากินก็พลิกเปลี่ยนไปตามฤดูกาล นี่สิบกนะ ปลาข่อนปีนี้ก็บ่ค่อยมีพี่น้อง น้ำมันแห้งไวเกิน แห้งเบิดแล้ว ไฮ่โทที่เคยเอา ลงไปหาเบิ่งก่อน พอได้บ่ มื้อวานนี่ก็พอได้อยู่ได้กิน พอได้ปิ้งได้หมก ยังบ่แห้งคักปานใด ก็คือน้ำอยู่นำห้วย นำไฮ่นานี่บกแล้ว บรรยากาศยามเช้าๆ พี่น้องเอ้ย งามดี บรรยากาศบ้านเฮา อยู่ไส อยู่ไสกะคือบ้านเฮา ตื่นเช้ามามีแต่น้ำหมอก น้ำหมอกหลายหลาย ช่วงนี้น้ำหมอกลงหลาย ฝนเบิดแล้ว ฝนนี่เบิดคัก เก็บเอากะปู เฮ้ย มันเลยกะปูเดี๋ยวนี้นะ ปูเริ่มมันแล้วเดี๋ยวนี้ กะปูก็เข้าฮู เจาะฮูแล้ว จักหน่อยนี่ก็หาขุดเอากบ กบกะปู แดด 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 เฮ็ดเวียกเฮ็ดงานก็เฮ็ดแต่เช้า ตื่นดึกได้เวียกหลาย ตื่นสายได้เวียกน้อย ยามนี่ต้องตื่นแต่ดึกๆ ลงมาเกี่ยวเอาแต่เช้า มันจั่งบ่แดด ถ้าตื่นสายแล้วมันฮ้อนแดด ใหญ่นี่มักบรรยากาศยามเช้าๆ พี่น้องเอ้ย เอา ยามเช้าๆ นี่สิลงมาเลาะ มักตัว มักตอนเช้า เพราะมันบ่แดดปานใดตอนเช้ากับตอนแลงเนาะ กลางเว็นนี่ โอ้ย บ่ได้ บ่ไหว มันแดดฮ้อน ลงมาตอนเช้าวันนี้ถือโอกาสถ่ายทำให้พี่น้องได้เบิ่งนำกัน บรรยากาศอยู่ท้องไร่ท้องนา โอ้ย น้ำก็เป่งบ่ตกนี่ ข้าวลุงใหญ่ก็ประมาณนี้แหละพี่น้องเอ้ยนี่ ยังบ่ได้อันพอเกี่ยวอยู่ ก็สิประมาณเหมาะ พอเหมาะพอหยังนี่แหละ ก็ยังเหิงเติบ สิได้เกี่ยว เช็ค ยังมาเยี่ยมมายามเบิ่งต้นเบิ่งลีก่อนนี่ น้ำบกบ่เลย มีอยู่ ปลาก็บ่ลง ฮ้างเบิดเลย ตอนลีก็พอดีกุ้มปีพอดี โอ้ย ฮ้างเบิดแล้ว เฮ็ดให้เพิ่นลงนี่ เพิ่นจะบ่ลงบ่ บ่ส่งแท้วะ ยังบ่ได้เก็บฮอดแยงเก็บหยังเมี้ยนอยู่ ปลานี่หลายอยู่พุ้นเทิงก็ หยาบอยู่ น้ำน้อย จั่งใดก็สิบ่ลงแล้วก็สิเอาแหมาตักเพิ่นแหละ ให้ว่างๆ จักมื้อก่อน เฮ็ดเอาแยงใส่อยู่พืชมัน เบิ่งก่อน ได้สิถืกบ่ ปู เฮ็ดดักเมี้ยนอยู่พืชที่ใด เสื่องอยู่ลุ่มเลย ใช่ มีบ่ โอ้ย กะปู ปลาคือบ่ถืก ปลาบ่ลง โอ้ย หลายอยู่ หาบ่ลง ต้องลงแท้ น้ำหัวจอกๆ ลงเลย ตัวนี้อยู่ห้วย ยังอันอยู่บ่อนไฮ่นาพุ้น นี่นะ มีแต่กะปู กะปูก็สิเอากะปูเด้อ กะปูมันเด้อยามนี่ เอากะปูก่อนน้อย นี่กะปูเด้อ โป่ง กะปู กะปู เอากะปูก่อน ได้แต่กะปู โอ้ ได้กะปู กะปูกับมันอยู่ดอก ไปยามมัน อยู่ท่ออีกบัดนี้ ท่อที่ระบายออกจากไฮ่ใหญ่นี่ น้ำไฮ่ใหญ่ก็ยังบ่บกอยู่ น้ำมันหลาย ไฮ่ใหญ่โพด เปิดตลอด ตอนเพื่ออันข้าวสุกนี่ก็พอดี ให้แห้งลงเกี่ยวสบายนะ เปิดเนี่ย มาเบิ่งอันนี้ มีปูมีปลาบ่ โอ้ น้ำก็สิเบิดสิขาดแล้วเด้นี่ เบิดแล้วน้ำอะ ปลาไปอยู่ทางไหนเบิด ปลา กะปู เป็นลึมอยู่ โคตรกะปูดีเด้อ จับบ่ทันมัน อ๋อ เด้อ กะปูหลายแท้ เบิ่ง มาจับเอากะปูก่อนเนาะ มันๆ นะ เบิ่งกะปู มันกัดสอด มันกัดแงง มันสิจับมันก็โตดลง บ่ทัน ชุดนี้ ลงเบิดเลย มีบ่แงง บ่ ปูปลาก็ได้ น้ำกะบกบ่ได้ เบิ่ง ได้ปลาหลุดแล้ว กับกะปู นี่ปลาหลุดแล้ว ได้หลายอยู่พี่น้อง ปลาหลุดแล้วก็ได้ดอกปิ้งเนี่ย กับกะปู มาก็แต่เช้าจนสวย เพื่อเลาะเฮ็ดหั้นเฮ็ดนี่ ปิดน้ำปิดหยังเนาะ สวยเติบก็พอดี เมือหากินข้าวเช้าพี่น้องเอ้ย โอ้ บรรยากาศก็จนสิแหมเด้ ฮ้อนแต่เช้าเด้อพี่น้องเอ้ย มื้อนี้ เฮ็ดเวียกเฮ็ดงานกะเมื่อยกะพักผ่อนนำ หัวมันแดดพี่น้องเอ้ยพี่ ข้าวกำลังสุกเนาะ กำลังยาด ข้าวลูกใหญ่ก็ประมาณนี้แหละนี่ ยังบ่พอเกี่ยว ก็ดีคือกันพู้นแหละ ถ้าเบิดฟ้าเบิดฝนคักแน่พู้นแหละ ช่วงนี้ก็ยังไว้ใจบ่ได้ ไป เมือหากินข้าวเช้าก่อนเนาะ กินกันหยังแหละ กินกับปูกับปลากับนี่แหละ หอยก็บ่ได้เก็บช่วงนี้ หอยหลายอยู่ บ่ได้เก็บมัน ไป กลับบ้านพี่น้องเอ้ย เมือหากินข้าวเช้านำกันเนาะ กินข้าวเช้าก่อน เช้านี้ โอ้ ออกไปใส่เบ็ด ใส่เบ็ดแบบน้ำขอนนะ กบมันมาอยู่หากินปลาขอน เออ กะปูพุ้นนะ แต่ก้ามใหญ่ๆ เก็บกะปูก่อนพี่น้องเอ้ย เกี่ยวข้าวแล้วเอางัวเข้ามาผูกเต็มอยู่ ลมห่วยๆ เลยพี่น้อง ตอนเช้านี่ลมเย็นอยู่ ลมห่วยแล้ว ไอ้นี่เกี่ยวยังไม่ได้เอาเข้า มันมัด ไม่ได้ขน ทางเกลือ